หัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันธะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะธัมมัสสวนัง เอตัมมังคะละมุตตะมันติ มาแล้วเน่อ ปี้ป้าน้าอาศรัทธานักศีลนักบุญตังหลาย มาแล้ว มาแหมแล้ว อะไรมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแหมแล้ว มาแหมแล้ว มาเถิงบ้าน มาเถิงเฮือน มาเถิงตี้นอน มาเถิงในมุ้ง มาเถิงเสาไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง เสียงตุ๊เจ้าประกาศธรรม โดยตี้บ่ต้องมีขันข้าวตอกดอกไม้ บ่ต้องแต่งเนื้อแต่งตั๋วอาบน้ำ หวีผมตาแป้ง หยังสักอย่าง อยู่อย่างสบาย สบาย สบาย เพียงแต่ตั้งใจ๋ฟังเต้าอั้น แล้วจะได้เกิดความฮู้ความเข้าใจ๋เรื่องธรรมะ ตุ๊ลุงเกยเล่ามาหลายครั้ง เพื่อจะย้ำความเข้าใจ๋ เป๋นเจื้อใดคนเฮาจะต้องฟังธรรม เพราะว่าคนเฮานี้มันเป๋นไปได้หลายอย่าง อยากจะหื้อคนได้เป๋นคน ลูกหื้อได้เป๋นลูก ป้อหื้อได้เป๋นป้อ แม่หื้อได้เป๋นแม่ หัวหน้าก็หื้อได้เป๋นหัวหน้าแต๊ๆ ลูกน้องก็หื้อเป๋นลูกน้องแต๊ๆ เป๋นกำนันก็หื้อเป๋นกำนันแต๊ๆ เป๋นผู้ใหญ่บ้านก็ผู้ใหญ่บ้านแต๊ๆ บ่หื้อได้เป๋นอย่างอื่น ถ้าเฮาเป๋นอย่างอื่นไปนั้นมันเป๋นบ่แต๊ เป๋นนักเรียนก็เป๋นนักเรียนบ่แต๊ ไปเป๋นอย่างอื่นไปเหีย เป๋นครูก็ครูบ่แต๊ เพราะบ่ได้เอาธรรมะมาใส่ใจ๋ ธรรมะจะเกิดขึ้นโดยก๋านฟัง ตี้ในพุทธภาษาบาลีว่า สุตมยปัญญา ปัญญาหรือความฮู้จะเกิดจากก๋านฟัง ก๋านผ่อ ก๋านได้ยิน แล้วเก็บมาสอนจิตสอนใจ๋ตั๋วของใผของมัน แล้วคนเฮาจะได้บ่ได้เป๋นอย่างอื่น ดังตี้เกยแสดงมาเปื้อย้ำความเข้าใจ๋ จ๊างก็เป๋นจ๊างอย่างเดิม จะเป๋นอย่างอื่นบ่ได้ แล้วมันจะมีกระจื้ออันน่ะ อย่างแมวเนี่ย จะมีกระจื้อ ฮ้องแมวเป๋นหนูก็มี หมู่นี้มีกระจื้อ แต่พฤติกรรมบ่มี แต่คนเฮานี่เป๋นคนแต๊ๆ มีพฤติกรรมเหมือนอย่างอื่นได้ เช่นเป๋นวอกเนี่ย คือสลิดอย่างวอก บ่มีบุญคุณกับใผ เป๋นวอกได้จาใด อย่างตี้โบราณเปิ้นว่า บ่าแตงเข้ามือวอก บ่าแตงเข้าอ้งมือวอก เนี่ย คือได้หยังมาแล้วบ่ยอมแบ่งหื้อใผ ทำงานตวยกั๋นแต๊ๆ บ่ากุดแฮงเก๊าเต้ากั๋น พอได้ฮับเงินมาเอาหนี้หื้อแซ็บ บ่แบ่งสรรปันส่วนหื้อหมู่เดียวกั๋น ตี้เขาว่าบ่าแตงเข้าอ้งมือวอก บางทีมีก๋านมีงาน ขอโต้ษเต๊อะ คนใดคนนึ่งเถิงแก่กรรมลงไป แล้วมีเปื้อนมีฝูงมีปี้มีน้อง เอาสตางค์ไปฮอม พอมันได้สตางค์แล้วมันบ่เอาไปไว้ตี้ในหีบในตู้สักกำ มันเอาเชิดไปเหีย เอาเป๋นของมันไปเหีย เปิ้นฮอมมา หน้าตี้จะเอาจ้วยกั๋น ในงานเถิงแก่กรรม บ่เอาสักกำ เอาไปใส่กระเป๋ามันเหีย บ่หื้อใผได้จ่ายสักคน บางทีนะ เปิ้นถามว่า โอ้ งานแก่กรรมคนเฒ่าวันนั้นยังบ่ไป โอ้ ไปก่ะ ข้ายังสตางค์ไปฮอมอยู่ลูก ฮอมตี้ใผ ฮอมตี้หมอนั้นหมอนี่ โอ้ มันเป๋นจาใด บ่านี้แถมซ้ำ บ่าแตงเข้ามือวอก เอาไว้กิ๋นอยู่คนเดียว อันนี้เปิ้นฮ้องว่าคนเป๋นวอก คนเป๋นหมูก็ได้ กิ๋นแล้วนอน นอนแล้วกิ๋น กิ๋นแล้วอย่างหมูบ่ะ บรรยากาศเนี่ยงานเนี่ย คนขี้คร้าน เพราะฉะนั้นคนเฮามีความจ๋ำเป๋นตี้จะต้องมีคุณธรรมเปื้อจะหื้อความเป๋นคนเกิดขึ้นอยู่กับตั๋ว บางทีอยู่บ่ดายบ่ดายเขาฮ้องไอ้หมา มันเป๋นจาใดคนเป๋นหมา เห่าเจ้าตั๋วเก่าก็มี ขบเจ้าตั๋วเก่าก็มี บ่ฮู้จักคุณป้อคุณแม่ ด่าป้อด่าแม่ ค่ำป้อค่ำแม่ อันเนี้ยคือคนเป๋นหมา บ่ใจ้ไอ้หมาบ่ดายนะ บ่จัดหมาแล้วก่อน เจื้อหมาจัดหมา อันนี้คนเป๋นหมา บ่อยากจะหื้อคนได้เป๋นหมู บ่ใค่หื้อเป๋นหมา บ่อยากใค่หื้อคนเป๋นวอก เพราะฉะนั้นตุ๊ลุงจึงได้นำเอาธรรมะในทางพระพุทธศาสนา มาเสนอหื้อปี้น้องตังหลายได้ฟัง เปื้อหื้อเฮาจะได้เป๋นคน อย่างเก่าอย่างเดิม โดยมีจริยธรรมและคุณธรรม ขอปี้น้องต้านผู้ฟังตังหลาย อย่าไปฟั่งเบื่อฟั่งหน่ายเต๊อะเน่อ บ่าเดี่ยวนี้ได้ยินข่าวว่ามีอาจ๋ารย์มหาวิทยาลัยต่างๆ ฟั่งตวยก็มี ขนาดเปิ้นจบปริญญาตรี ปริญญาโท ปริญญาเอก ด็อกเตอร์ก็มี ตี้ฟังวิทยุเมื่อเจ๊า FM 90.75 และ FM 96 ของสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ ภายใต้ก๋านนำของพระเดชพระคุณท่านเจ้าคุณพระเทพวรสิทธาจารย์ เจ้าอาวาสวัดพระธาตุดอยสุเทพ รองเจ้าคณะจังหวัดฝ่ายเผยแพร่จังหวัดเจียงใหม่ พอท่านได้แต่งตั้ง ท่านก็เบิกทางเลย ไปเจ้าสถานีวิทยุต่างๆ หื้อตุ๊เจ้าภายในจังหวัดเจียงใหม่ ต่างจังหวัด ออกอากาศ ประกาศหื้อคนได้ฟังเทศน์ วันดีคืนดี เอาใบประกาศมาหื้อตุ๊ลุงว่า หื้อแต่งตั้งหื้อตุ๊ลุงเป๋นนักเผยแพร่พระธรรมกำสั่งสอน ลงนามของต้านเลย เพื่อหื้อความไว้วางใจ๋กับตุ๊ลุง หื้อตุ๊ลุงนำเอาธรรมะในพระพุทธศาสนาเผยแพร่ บ่าเดี่ยวนี้ฮู้สึกว่าคนเข้าวัดเข้าวาขึ้นมา ตุ๊เจ้าพระนายก็ตื่นตั๋วกั๋น โดยเฉพาะอย่างยิ่งในภาคเหนือในจังหวัดเจียงใหม่ บ่กล้าประพฤติปฏิบัตินอกฮีตนอกฮอย บ่กล้าทำตั๋วหื้อเป๋นลูกจ้างของจาวบ้าน ประพฤติอยู่ในศีลในธรรมนักขึ้น วันเข้าวัสสา บ่ว่าวัดใดคนล้นวัด ฟังธรรมนักขึ้น นอนวัดนักขึ้น เป๋นข่าวตี้น่าอนุโมทนาสาธุก๋าน เพราะฉะนั้นคนเฮาจ๋ำเป๋นตี้จะต้องฟังธรรม เพื่อนำไปปฏิบัติหื้อเป๋นคน บ่หื้อได้เป๋นวอกเป๋นหมูเป๋นหมา ลาบ่ลาเป๋นควายก็ได้ คือยอมหื้อเปิ้นเต็กตั๋วเก่า เป๋นทาสของเปิ้นตลอดเวลา เป๋นงัวก็ได้ งัวสันหลังวาก มีความผิดและปกปิดไว้ กั๋วเปิ้นฮู้ แมงงนต๋อมตี้ไหนตี้เบ้าบ่ฮู้ นึกว่าจะมาต๋อมหลังตั๋วเก่า เป๋นงัวก็ได้ เป๋นควายก็ได้ เป๋นนกก็ได้ คนเฮานี้คือเป๋นนกสองหัว กาบเอากำตี้นึ่งไปว่าตี้นึ่ง เอากำตี้นึ่งไปว่าตี้นึ่ง เป๋นนกสองหัว เป๋นอะหยังก็ได้ เป๋นกวางก็ได้ เป๋นฟานก็ได้ ตี้เขาว่าฟานตื่นขี้ เหม็นขี้ตั๋วเก่า เป๋นหน้าแหต๋าแห หมู่นี้เป๋นต้น เพราะฉะนั้น ใผฟั่งก้าย ฟั่งหน่าย ฟั่งเบื่อเตื้อ ท่านตังหลาย คืนฮุ่ง สถานีวิทยุพุทธศาสนา จังหวัดเจียงใหม่ ประกาศธรรม ใผตี้นอนบ่หลับ อยู่เวรอยู่ยาม บ่ฟังเพลง ฟังธรรมะ บัณฑิตนักปราชญ์ในจังหวัดเจียงใหม่เกิดขึ้นนัก ด็อกเตอร์เกิดขึ้นนัก ตุ๊ลุงนอนบ่หลับ ตุ๊ลุงก็เปิดฟังว่า โอ้ ตุ๊เจ้าเฮาบ่าเดี่ยวบ่ใจ้ธรรมดาเน่อ มีท่านพระครูปริยัติวัดฝายหินเป๋นต้น เป๋นด็อกเตอร์ นำเอาพระสงฆ์พระเจ้าประกาศธรรมคืนฮุ่ง ปุ้นท่านพระมหาแสวง หรือท่านพระครูอาทร วัดพระบรมธาตุจอมตอง บ่หวั่นวิตกต่อความบ่ได้หลับบ่ได้นอน ประกาศธรรมะคืนฮุ่ง เป๋นตี้ยกย่องสรรเสริญน่าเอ็นดู น่า เคารพนับถือ อันนี้ยกว่าเป๋นต้นบ่ดาย มีแถมนักอยู่หลายรูปหลายองค์ เป๋นบัณฑิตแต๊ๆ มีความเข้าใจ๋ในธรรมะธัมโมนัก ประกาศธรรม กั๋วป้อออกแม่ออกจะบ่ได้อะหยังเมื่อเจ๊าวันนี้ วันนี้จะเอากำว่า คนเยียะหยังบ่สำเร็จ เพราะอะหยัง มาเสนอหื้อปี้น้องตังหลาย ในตางพระพุทธศาสนาว่ามีธรรมอยู่ห้าข้อ นึ่ง ฉันทะ คือความพอใจ๋รักใคร่ ในอารมณ์ตี้ชอบใจ๋ มีรูปเป๋นต้น สอง ปองร้ายผู้อื่น เรียกว่าพยาบาท สาม จิตตี้หดหู่เคลิบเคลิ้มเรื่องถีนมิทะ สี่ จิตใจ๋ตี้ฟุ้งซ่านและรำคาญ อุทธัจจะกุกุจจะ ห้า ความลังเลไม่ตกลงใจ๋ได้ เรียกว่าถีนมิทะเขาครอบงำ ห้าอย่างเนี้ย คนเฮาเยียะหยังบ่สำเร็จ ตุ๊ลุงจะขอเมตต๋าเวลากับท่านผู้ฟังตังหลาย อธิบายเรื่องนิวรณ์ตังห้า หื้อต้านตังหลายฟัง เป๋นข้อเป๋นข้อไป บางข้อก็จะย้ำได้หลายวันอยู่ เริ่มตั้งแต่วันอาทิตย์นี้เป๋นต้นไป นิวรณ์แปลว่าธรรมอันกั้นจิต บ่หื้อบรรลุความดี เหมือนกับเปิ้นตึ๊ดน้ำ บ่หื้อไหลไปตี้ไหน อันนี้มันบ่ใจ้กั้นน้ำ กั้นถนนหนตาง เป๋นกั้นใจ๋คน เฮียนก็บ่สำเร็จ แต่งงานเอาผัวเอาเมียกั๋นก็บ่สำเร็จ บ่ได้กี่วันก็ละกั๋นแปงกั๋น ทำงานตี้ไหนกับเปิ้นก็บ่สำเร็จ เพราะธรรมห้าประก๋านนี้กั้นจิตไว้ กั้นใจ๋ไว้ บวชก็บวชบ่เหมิน เพราะว่าธรรมนิวรณ์ธรรมนี่ไปกั้นใจ๋ไว้ เป๋นอะหยังก็บ่เมิน บ่สำเร็จสักอย่าง เพราะว่าธรรมห้าประก๋านนี้ไปกั้นไว้หมด พระพุทธเจ้าได้ค้นคิดแล้ว ในตี้สุดพระองค์จึงได้สำเร็จเป๋นพระอนุตตรสัมมาสัมโพธิญาณ ศาสดาจารย์ต่างๆ ในโลกนี้มีปะเลอะ ครูบาอาจ๋ารย์มีปะเลอะ ศาสนามีปะเลอะ แต่เป๋นศาสนาอย่างพระพุทธเจ้านี้บ่มี คือธรรมอะหยังบ่มีพรรค บ่มีพวก บ่หันแก่ตั๋ว บ่หันแก่ได้ บ่ติดข้องหยังสักอย่าง อยู่ตี้ไหนบ่ติดตี้หั้น อาหารก๋านกิ๋นก็บ่ติด เงินเข้าของเงินคำก็บ่ติด มีลูกก็บ่ติดลูก มีเมียก็บ่ติดเมีย เพราะมุ่งหน้าแสวงหาธรรม จะเป๋นพระมหากษัตริย์อยู่หั้นลอมล่อแล้ว ก่อนยังบ่เอาเตื้อ เพราะว่ากั๋วไปติดอยู่ตี้หั้น ละลูกละเมีย ละทรัพย์สมบัติ ละความเป๋นใหญ่เป๋นโตออก ซึ่งมันผิดจากคนธรรมดาเฮาเนี่ย ใค่เป๋นใหญ่เป๋นโต ใค่หื้อเปิ้นแต่งตั้งเป๋นนั้นเป๋นนี้ เปิ้นสมัครอะหยังเป๋นใหญ่เป๋นโต ล่นสมัครหมด อันนี้บ่ได้หมายความว่าสมัครก๋านสมัครงาน อันนี้บ่ว่า แต่สมัครหื้อเป๋นใหญ่เป๋นโต เงินเดือนน้อยเดียวก็เอาอยู่ ฮู้กั๋นเป๋นกำนัน ฮู้กั๋นเป๋นผู้ใหญ่บ้าน ฮู้กั๋นเป๋นตุ๊หลวง ฮู้กั๋นเป๋นเจ้าคณะ เจ้าคณะตำบลพ่อง เจ้าคณะอำเภอพ่อง ฮู้กั๋นเป๋น เพราะเหตุว่าคนเฮาตึงวันนี้บ่เหมือนพระพุทธเจ้า พระพุทธเจ้าจึงค้นธรรมออกนี่มา ข้อแรกว่าฉันทะ แปลว่าความพอใจ ฉันทะนี่คือตั๋ว ฉ ชิง ไม้หันอากาศ น หนู ท ทหาร สระอะ แปลว่าฉันทะ แปลว่าความพอใจ ภาษาไทยนี่อู้ยาก แต่ว่าไปปะครูบาวัดปู่เต้า มีตุ๊เจ้าต๋นนึ่งอายุนักแล้ว เปิ้นหื้อไปสอบอุปัชฌาย์ ภาษาไทยบ่ชัด เปิ้นว่าอุปัชฌาย์ เปิ้นก็ว่าอุปัสสา สอบอะไรครูบา สอบอุปัสสา เปิ้นบอกว่าไม่ใช่ เป๋นอุปัชฌาย์ เปิ้นก็อุปัสสา เลยสอบตกไปเนี่ย มาแผวบ้าน สอบบ่ได้สักกำ เพราะว่าภาษาไทยบ่ชัด มาเดือดบ้านไป ครูบาจันตะรังสีวัดปู่เต้าเปิ้นว่า มันเดือดว่าจะใด อัน ถ้าอย่างมาจังใบ้จังเหง้า เขาจะแป๋งห้า มันอะหยัง อะหยังครูบา ก็ตั๋วซอสิ่งกับซอซ้างเนี่ย ว่าบ่ซัดบ่ดายก็บ่หื้อเป๋นอุปัสสา เป๋นดีแค่หัว เนี่ย ฉันทะนี่คือความพอใจ พอใจรักใคร่ในอารมณ์ที่ชอบใจ มีรูปเป็นต้น เรียกว่ากามฉันท์ กามฉันทะ ฉันทะคือความพอใจ๋ในกาม ต๋าไปหันฮูป ตึกจะอั้นแล้ว ไปหันใส่เงินเป๋นก๋องเป๋นก๋อง เป๋นฟ่อนเป๋นฟ่อน มีความฮู้เต้าใดก็หมดไปตี้หั้น เป๋นใหญ่เป๋นโตบ่ได้แล้ว ต๋าไปติดเงิน ใค่ได้เงิน หาวิธีก๋านต่างๆ ไปฉ้อไปโกง มีหลายคนแล้วหมดอนาคต ไปฉ้อไปโกงเงินของประเทศชาติบ้านเมือง ตุ๊เจ้าอยู่วัดไหว้พระเจ้าตึงวันตึงวัน ต๋าไปหันใส่พระพุทธรูปตี้มีราคา แทนตี้จะได้เป๋นตุ๊เจ้าสอนหลักศรัทธานาบุญตังหลาย ไปลักพระเจ้าเอาไปขาย ขโมย ขโมยขายต่อ เปิ้นสืบสาวราวเรื่องมา โอ้ เป๋นตุ๊เจ้านั้นแล้ว ลักพระเจ้าไปขาย พระพุทธรูปไปขาย เป๋นตุ๊เจ้าต่อไปหื้อเปิ้นไหว้เปิ้นสาบ่ได้แล้ว เพราะไปติดอยู่ในฮูป เรียกว่ากามฉันทะ มีแถมหลายคนตี้ไปติดอยู่ในฮูปของดีๆ ใค่ได้ เสียผู้เสียคนไปจ๊าดนัก เพราะมีความปอใจ๋ในสิ่งใดสิ่งนึ่ง อยู่ดีๆ ปาเมียเปิ้นหนี ก็บ่ได้หยังสักอย่าง เปิ้นไปตวยขว้างต๋ายกับต๋าไปหันเมียเปิ้นงาม เอาเมียเปิ้นหนี งานของตั๋วเองก็บ่สำเร็จสักกำ เพราะต๋าไปติดในฮูป ไปหันของดีๆ หันของงามๆ ไปลู่ไปแย่ง อยู่กับผัวดีๆ แต๊ มีลูกมีเต้ากับกั๋นแต๊ ไปหันผัวเปิ้นดีเหลือผัวตั๋ว แทนตี้จะอยู่กับกั๋นมั่งมีสีสุขต่อไป บ่เอาแล้ว ไปลู่ผัวจาวบ้าน ไปเล่นจู๊ผัวจาวบ้าน คุณงามความดีก็หายหมด จาวบ้านไตจองเปิ้นลือทั่วบ้านทั่วเมือง ว่าเป๋นคนบ่ดี เพราะว่ากามฉันทะ พอใจ๋ในอารมณ์ตี้ตนชอบใจ๋เป๋นต้น บ่ว่าจะหันอะหยัง ได้ยินอะหยัง หมดอารมณ์หมดหยังสักอย่างกู้อย่าง มีงัวตั๋วนึ่ง อยู่กับฝูงอยู่กับหมู่แต๊ๆ หากิ๋นตวยกั๋นตึงวันตึงวัน บ่ล่ำอยู่กับหมู่กับฝูง ไปติดงัวฝูงอื่น ไปมีความพอใจ๋กับงัวฝูงอื่น คนเลี้ยงงัวฝูงอื่นหันว่างัวตั๋วนี้มาติดงัวแม่ของตั๋ว วันนึ่ง หาผ่อวิธีตี้งัวมาติด หันงัวตั๋วตี้กิ๋นหญ้าแผกหมู่นะ มาติดงัวตั๋วเก่า มาแผวแล้วก็มาเลียตี้หั้นหน้อย เลียตี้หน้อยใน มันเลียตี้ไหนพ่องเมินๆ ก็เลยจ๋ำเอาไว้ ส่วนมากจะเลียต๋ามก้นนะ อู้กั๋นง่ายๆ เจ้าของงัว เจ้าของงัวแม่ เอายาไปทาต๋ามก้นงัวตั๋วเก่า พอเอาไปเลี้ยงแถมงัวตั๋วนั้นก็กิ๋นหญ้าแผกหมู่ ไปติดงัวแม่ มาแผวก็มาดมกั๋น เลียกั๋น งัวตั๋วผู้ไปติดงัวตั๋วแม่ โดนยาพิษตี้เลียต๋ามก้น น้ำลายฟูมฟามเป๋นปวก ต๋าเหลือกต๋าฟื้น ต๋าย เจ้าของงัวแม่ฆ่างัวปู๊ตั๋วตี้กิ๋นหญ้าแผกหมู่ ชีวิตเลยไปมอดม้วยกับงัวตั๋วแม่ บ่ได้ต๋ายต๋ามกรรมต๋ามเวร ต๋ามอายุขัยสักกำ ไปต๋ายบ่กระพริกกระเปือ เพราะไปติดข้อตี้ว่า พอใจ๋รักใคร่ในอารมณ์ตี้ชอบใจ๋ หันเปิ้นมีเงินมีทองโดยทางลัด โดยบ่ฮิบ่หาต๋ามก๋ำลังต๋ามธรรมชาติ เปิ้นก๊าของเถื่อน ก๊าอาวุธเถื่อน ก๊ายาบ้า ก๊ายาอี ใค่รวยตวยเปิ้น นึกว่าใผบ่ฮู้ จื้ออยู่ในบัญชีของตำรวจแล้ว บัญชีดำแล้ว มันหาจังหวะบ่ได้ รวยเข้า รวยเข้า ไปซื้อรถซื้อลา ดาวน์รถ ซื้อรถ ซื้อตึก ซื้อบ้าน เอาเข้า เอาเข้า เปิ้นมายับหมดนึ่ง รถตี้เปิ้นซื้อไว้ก็ถูกยึด เฮือนบ้านจองของตี้ตี้เปิ้นซื้อไว้ก็ถูกยึด ตั๋วเองหมดสภาพแล้ว ถูกฟ้องถูกร้องไปติดตาราง หมดเนื้อประดาตั๋ว เมียอยู่ตางบ้านก็แต่งงานกับป้อจายคนอื่นเหีย อยู่ในเมืองไทย คนต่างด้าวมาประกอบอาชีพในเมืองไทย มาหากิ๋นในเมืองไทย ตั๋วเอง บัดเนี้ย ไปได้ยินข่าวว่า ต่างประเทศเปิ้นจ้างแป๋ง บ่มีเงินไปเซาะยืมเงินเปิ้น ไปทำพาสปอร์ต ไปทำวีซ่า ไปทำงานต่างประเทศ เสียเขาโกงหัว ไปแผวแล้วบ่ได้ทำงานสักกำ เพราะว่ากามฉันทะพอใจ๋เงินนักเงินหนากว่าเมืองไทย เอานาไปจ๋ำนำตี้เขาว่า เมียอยู่ตางบ้านบ่มีหยังกิ๋น ผัวบ่ได้ส่งมาก็จดผัวคนอื่นเนี่ย กำไปเสียนา กำมาเสียเมีย เพราะกามฉันทะ ทำอะหยังเลยบ่สำเร็จ ข้อนี้มีแถมนักอยู่เน่อ ตุ๊ลุงจะพยายามอธิบายหื้อป้อแม่ปี้น้องตี้นับถือตังหลายได้ฟังอยู่ตลอด ดีใจ๋ตี้มีคนหลายคนว่าตุ๊ลุงอธิบายนี่ บ่ดีขว้างสักกำ โอ้ ขอโต้ษเน่อ กับผู้ฟังตังหลายตี้ยังมีทิฐิอยู่ ตุ๊ลุงบ่ได้อวดตั๋ว เขาเล่าหื้อตุ๊ลุงฟัง ตะวานี่ก็โทรศัพท์มาจากหางดง ลุกเน่อ บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้ว ใผยังบ่ลุก ลุกเหียเน่อ บ่าเดี่ยวนี้ 6 โมงก็ยังเจ๊าไป เจ๊าไปติ๊กๆ บ่าแผวหน้าหนาวซ้ำเจ๊า คนใดขี้เกียจขี้คร้าน อันเนี้ยพอใจ๋ในตี้นอนของตั๋วเอง ไปไหนบ่ตันสักเตื้อ บ่สำเร็จ คนทำงานอะไรไม่สำเร็จ เพราะมีนิวรณ์ธรรมกั้นจิตไว้ จะลุกก็บ่ลุก กั้นใจ๋ไว้ ขอนอนสักกำเต๊อะ ลุกเหียเน่อ ลุกเน่อ บางคนก็ปอใจ๋ โอ้ ตั้งแต่ตุ๊ลุงฮ้องลุกเจ๊าเนี่ย อายหื้อตุ๊ลุง ลุกตวยตุ๊ลุง ลุกก่อนตุ๊ลุง ว่านี่ก็มี บางคนว่าเรื่องหยัง อาจะบ่ลุกอย่าง อันเนี้ยจะบ่ได้บรรลุความดีสักอย่างเน่อ เฮียนก็บ่สำเร็จ เอาไปเอามาปิ๊กมาเฮียน กศน. ฮ้ายเหลือเก่าก่อน ฮัลโหล นมัสการเจ้า เจริญ พร เจ้า ไปใส่บาตรมาแล้วเจ้า เออ กำลังมาแล้วเจ้า โอ้ ดี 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 อนุโมทนาตวย เจ้า แล้วยังหลายคนยังบ่ลุกเจ้า วันนี้วันหยุดเจ้า ตุ๊อาเจ้า เออ น่าจะฮ้องลุกเลย ฮ้องลุกเลยเนาะ บ่เกรงใจ๋ ไม่เกรงใจ๋ใคร เออ เออ เจ้า บ่เกรงใจ๋ใผ อันคนตี้ บ่ลุกก็บ่ต้องเดือดตุ๊ลุงเนาะ อ๋อ เออ ปิดวิทยุเหรอ เออ นอนหลับอย่า เออ นอนหลับต่อ ตื่นแล้วสายๆ ค่อยกิ๋นข้าว เออ เออ เจริญพรเน่อ จ้า เออ ตะวานี้ก็ออกตางปู๊น นมัสการเจ้าตุ๊ลุง ก็เจริญพร น้องมิ้น ฮะ น้องมิ้นอยู่บ้านป่าหมอก น้องมิ้น เจ้า บ้านหยังก็ บ้านศาลา ป่าหมาก ฮะ ป่าหมาก เออ น้องมิ้นลุกแล้ว เจ้า บ่ได้โทรหา อุ๊ย บ่ได้โทรไปหาเจ้าหลายวันละ เออ แต่เนาะ น้องมิ้นลุกแต่เจ๊าละ ไปหาลูก ว่านะ ตุ๊ลุงว่านะ จะไปลุกขวาย วันติ๊ดก็จ้างเต๊อะ จะไปเป๋น เป๋นยาง ฮะ ยางเป๋นยาง ตาเป๋นไม้ เก๊าเป๋น เก๊าเป๋นยาง จ้ะ เป๋นยาง ตาเป๋นดิน ไอ้นั่น ว่าแถมกำอ๋อ เก๊า หัวเป๋นยาง หัวเป๋นยาง ตั๋วเป๋นไม้ ตั๋วเป๋นไม้ จ้ะ ข้าวเป๋นดิน ฮะ เออ เอาหื้อคนอื่นตอบเนาะ เจ้า เจ้า ป้าหมากถามมา เป๋นกำ เป๋นกำ มันบ่ติดต่อกั๋น ตุ๊ลุงก็หูบ่ใค่ดีบ่าเดี่ยว เจริญพร ฮัลโหล ฮัลโหล เออ เออ ตุ๊ลุงครับ ครับ ตุ๊ลุงแหละ โอ้ อยากหื้อตุ๊ลุงอู้เรื่อง ฮะ คนตี้ว่าหน้าไหว้หลังหลอกนะครับ เออ อันกา ครับ เออ มีอยู่ อดใจ๋เอาเน่อ เออ หันหน้าไหว้นะครับ ตังหลังเปิ้นหลอก หลอกยังไงครับ เออ แต่เนาะ ครับ ครับ บ่ได้ว่ากั๋นเตื้อเนาะ ครับ ครับ เออ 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 เอา จะเอาว่าอยู่ ว่าอยู่ บ่าเดี่ยวนี้อู้เรื่องนิวรณ์ธรรมมันกั้นจิต เฉยๆ ไว้ก่อนเน่อ คะแนนฟังตึงวันตึงวันเต๊อะ ป้อออกบ้านพระธาตุลำปางหลวง เปิ้นมาหาตุ๊ลุงเอาขันแก้วตังสามมาตาน ฮัลโหล นมัสการเจ้า เออ น้องป๊อปเจ้า โอ้ น้องป๊อป ตอบ ขอตอบกำถามเจ้า เออ อันตี้หัวเป๋นยาง ตั๋วเป๋นไม้ ไส้เป๋นดินเจ้า เออ อะหยัง ดินสอ เออ แม่นนะเนาะ เจ้า อันนี้ปัญหา โอ้ ปัญหากระจอกกระจอก ตุ๊ลุงบ่ตอบ หื้อน้องป๊อปตอบ ไส้มันเป๋นดิน ก็ดินสอนั่นน่ะ ยางลบนั่นน่ะ เปิ้นถามแตนอย่างลงว่าดินสอนี่นะ เก๊าจี๊ต๋าย ป๋ายจี๊เป๋น ว่า ป๋ายจี๊เป๋นคือป๋ายดินสอ เก๊ามันจี๊ต๋ายคือยางลบ เก๊าจี๊ต๋าย ป๋ายจี๊เป๋น หัวเชี่ยวท้ายเชี่ยวท่องเที่ยวอยู่ในสมุทร คนมีปัญญาอาจคิดเห็น คนปะเลนปะเลนคิดเห็นว่าเรือคืออะไร ก็ดินสอนั่นนะ หัวก็เหลี่ยม ต๊ายก็เหลี่ยมอยู่ในสมุทร ฮัลโหล สวัสดีครับ เออ เจริญพร นมัสการครับผม ตุ๊เจ้ากะ ใช่ครับ เออ คนบ้าน ผมเคยถามว่าตี้เปิ้นไอ้งานศพต่างๆ นี่เปิ้นจะมีบาตร มีตุง มีไอ้อย่างต่างๆ ผมได้เคยได้ยินท่านพระครูว่ามีเปื้อทอมกรรมนะครับ เปิ้นทอมจะมีเครื่องอัฐบริขารเนี่ย เปิ้นมีมติไว้เป๋นอะหยัง เป๋นปริศนา ครับ เป๋นปริศนา แล้วก็ทำกรรมนี่นะ บ่ใจ้มีกั๋นธรรมดา โอ้ เปิ้นจะมีบาตร มีเครื่องบวช มีแผวผ้าเครื่องปุ้น ครับ อันนั้นเป๋นทำกรรม ทำกรรมนี่เปิ้นจะปู๋จาโดยเครื่องบวชอัฐบริขารของตุ๊เจ้า เพราะว่าทำกรรมนั่นนะ มันเป๋นสวดหื้อตุ๊เจ้าบวชในบทสด ครับ สุณาตุเม ภันเต สังโฆ เนี่ย อย่างเนี้ย ครับ มันจะมีนี่ในทำกรรมหั้น ครับ เปิ้นบ่ใจ้ตานอย่างเดียว เปิ้นต้องมีบาตร มีผ้าเครื่อง มีอัฐบริขารอยู่หั้นหมด เปื้อจะ เปิ้นมีปริศนาว่าจะหื้อคนต๋ายนั้นป๊นจากกรรม อกุศลกรรมนะ ครับ กรรมบ่ดีบ่ดักหื้อป๊นจากกรรม เปิ้นเอาเปรียบเทียบไว้หื้อหั้น ครับ ความจริงแต่ ครับ คนทำดีได้ดี ทำชั่วได้ชั่ว ครับ อันนี้เป๋นปริศนาว่า โอ้ คนต๋ายไปแล้วมันมีกรรมมีเวร ครับ สำหรับคนตี้ทำกรรมทำเวรนัก ศีลห้า ครับ บ่เอาสักข้อเอี้ย เปิ้นก็เลยตานทำกรรมหื้อมัน ครับ แล้วก็มีบาตร มีผ้าเครื่อง มีตุงเหล็กตุงตอง ครับ ตานหื้อมัน ครับ ปอจะส่างอะกะ ครับ เออ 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 แถมประเด็นนึ่งนะ ผมก็ว่าเปิ้นตานนะ จะปู๋จาคืนเนี่ยครับ มันจะได้บุญสักเต้าใดอะครับ มันเจตนามัน เออ นะ ก็ฮู้ละเนาะ มัน แต่ถือมีเจตนาแต๊ๆ ก็บ่ปู๋จาคืน อันถ้าว่าไปว่ามาบางอย่าง ตุ๊เจ้าเปิ้นบ่ใจ๊ ว่าไปซื้อคืนแล้วก็เอาหื้อคนอื่นใจ๊ต่อ ตั๋วบ่ใจ๊ ครับ มันเป๋นธรรมเนียมมาตั้งแต่หั้นมา รถเป๋นกั๋นพวกขอทานน่ะ ครับ ปู๋จาซาวเดียวเหียแต๊ จ้างมันเต๊อะ พอออกไม่ออก มันเป๋นความสุขของเปิ้น ครับ เออ ปู๋จาเต้าใดก็บ่เป๋นหยัง เออ เพราะว่ามัน เฮาจะว่าต๋ามหลักของบุญๆ แต๊ๆ นี่ มันก็ได้บุญอยู่นะ ครับ จะไปปฏิเสธว่าตานแล้วปู๋จาคืนบ่ได้บุญ บ่ได้ ตุ๊ลุงเถียงจ๋นหัวคุด หัว ครับ ปุดก้นขวิดอะ มีหลายรายละ ได้ยิน ตุ๊ลุงก็ได้ยินตุ๊เจ้าเปิ้นเตสน์นะ ครับ ตานแล้วปู๋จาคืนบ่ได้บุญ ตุ๊ลุงว่าได้ เพราะอะหยัง มันจะได้สัก 50 เหรอ สักห้า โอ้ สัก 25 เหรอ เต๋ม 100 เลย พอเต๋ม 100 เลย 100 เนาะ พญาเวสสันตระตานนางมัทรีหื้อแก่พญาอินทร์อ้อ ครับ พญาอินทร์เอาคืนหื้อโล อ๋อ พญาเวสสันตระยังได้เกิดมาเป๋นพระพุทธเจ้าแถมซ้ำอ้อ ครับ ครับ เอ้า ตุ๊ลุงเถียงเลย เถียงแล้ว ตุ๊เจ้าต๋นใดเตสน์ว่า ตานรับปู๋จาคืนบ่ได้บุญ ตุ๊ลุงตึงเถียงเลย ครับ เออ แล้วก็เถียงจ้วยเน่อ โอ้ เออ ปู๋จานักก็จ้าง น้อยก็จ้าง บ่เป๋นหยัง ครับ ครับ มันเป๋นความสุขใจ๋ ครับ ทำแล้วมันสบายใจ๋ ทำแล้วสบายใจ๋ อยู่บ่ดายบ่ดายไปซื้อรถมาตานนี่ บ่ใจ้เศรษฐีนี่ตานบ่ได้ลูกเนาะ ครับผม ตานไปหื้อป้อหื้อแม่หื้อลูกหื้อเต้าเหีย ครับ อันแถมอย่างนะ เขาโทรมาบอกกับตุ๊ลุง ตุ๊ลุงบ่หันดีตวย ครับ ป้อมักเหล้าเนาะ ครับ ผัวมักเหล้า ลูกมักเหล้า มักยาบ้า ดมกาว ครับ แล้วตานขันข้าว เอาเหล้าตานหื้อป้อหื้อแม่ ครับ แล้วก็เอายาบ้าตานตวยหื้อป้อหื้อแม่หื้ออ้ายหื้อลูก ครับ ลูกมันดมกาวแล้วต๋ายกับกาว แล้วก็เอาใส่ขันข้าวตานหื้อตุ๊เจ้า อันนี้ ครับ บ่ถูกเนาะ ครับ ไปถามเจ็ดบ้านย่านเมืองกั๋นเต๊อะ ใผตึงว่าบ่ถูก ครับ ตุ๊ลุง ครับ ก็ว่าบ่ถูกเนาะ ครับ ครับ จะไปเยียะมันหยัง เอาของบ่ดีนะครับ เออ ของบ่ดีแล้วเอาไปตานหื้อตุ๊เจ้า คนเดียวตุ๊เจ้าติดกาวเบิดเบิด เออ ตุ๊เจ้าก็ฉันบ่ได้นะ เออ โอ้ บ่ถูก บ่ถูก ครับ ใผเยียะก็ขอหื้อเลิกเหียเนาะ ครับผม เอาเหล้า เอายาเนี่ย ยาบ้า ยาหยังเนี่ยไปตานหื้อลูก หื้อผัว หื้อลูก ครับ หื้อป้อ หื้อแม่ ครับ อย่างคนเมาเหล้า ชอบเมาเหล้า เวลาต๋ายเผาบ่ไหม้ เขาก็เหล้าเขาขดตวย เออ น่ากะเนาะ ครับ มันบ่ถูกนะครับ เมื่อเป๋นคนมันก็ไหม้ปอด ไหม้ตับ ไหม้หมดแล้วเนาะ ครับ ต๋ายไปแล้วก็เหล้าหด ครับ เออ ครับ ขอนมัสการ โอ้ เอากั๋นก่อนอี้ก่อนเนาะ ครับผม แบ่งหื้อคนอื่นพ่องเนาะ ขออนุโมทนาป้อออกแม่ออกลำปางหลวงเน่อ แต่ว่าลืมซ้าไว้ตี้วัดนี่เน่อ มีแผวบ่ทั่วดินปู้นน่ะ ตุ๊ลุงว่าของใผนี่ ของปี้น้องลำปางหลวงปู้น ตุ๊ลุงจะเก็บฮักษาไว้เน่อ คำถามที่เกี่ยวกับประวัติพุทธเจ้าเนี่ย ถ้าถามไปนี่ละอ่อนจะได้ความรู้นักอี้ลอตุ๊ลุง ก็ เนาะ เอามาถามละอ่อนดีก้า อย่างละอ่อน อย่างน้องป๊อป น้องอาร์ม น้องอะหยังก็อยู่ประมาทเนี่ย ถ้าละอ่อนตั้ง ป.5 ถึง ม.3 นี่น่าจะตอบได้เนาะตุ๊ลุงเนาะ เจ้า ลองถามดูเนาะ เจ้า อยากรู้ว่าภิกษุณีองค์แรกจริงๆ ของพระพุทธศาสนาเนี่ยจื้ออะหยัง อันนี้ข้อที่ 1 เจ้า เดี๋ยวตุ๊ลุงเฉลยเนาะ แล้วก็ คนตี้ถวายผ้ามัทธุปายาสจื้ออะหยัง ตุ๊ลุงจ๋ำได้ก่อ มันได้ก่ะหา ฮะ เออ มันได้ มันลืมไป คนตี้ถวายข้าวมัทธุปายาสเนาะ เออ เจ้า เจ้านางสุชาดาก่ะ เจ้า อย่างหัวดาดาเนี่ย อันภิกษุณีองค์แรกก็เนี่ยหัว เหมือนเขาว่าประชาบดีบเดออย่างเนี้ย ก็แสดงว่าตุ๊ลุงยังจ๋ำแม่นอยู่อะ นั่นก่ะ เจ้า มัน พระนาง แค่ลืมไปนะ พระนางประชาบดีโคตมีอะเจ้า โอ้ ตุ๊ลุง หั้น สู้พิสมัยบ่ได้ ลืมไปแล้วนะ ตะมีตะเมยอย่างเนี้ย คนตี้อยู่แม่ทา ตี้ทำงานโรงพยาบาลแม่ทา เปิ้นบอกว่า เปิ้นอยากเอาถามคำถามแบบเนี้ย เพราะว่าละอ่อนฟังอยู่อะเจ้า ฟังอยู่แล้วก็จะได้ฮู้ไปตวยเนาะ ตี้ต้องถามเปิ้นเรื่องนั้น เออ คนตี้เอาหญ้าคามาถวายเปิ้นตอบบ่ได้ ก็เลยว่า เอามาถามละอ่อนดีใจ๋นะ คนตี้เอาหญ้าคามาถวาย ก่อนตี้พระพุทธเจ้าตรัสรู้อะเจ้าตุ๊ลุง อีกคำถามนึ่งก็แล้วกั๋นตี้ถามตุ๊ลุง โสตถิยพราหมณ์ เก่งนะเจ้าตุ๊ลุง เยี่ยม ความจ๋ำตุ๊ลุงเยี่ยมมากนะ โอ้ สู้พิสมัยบ่ได้ ขอบคุณเจ้าตุ๊ลุงเจ้า เจ้า เจ้า ตี้พิสมัยแนะนำหื้อตุ๊ลุงนั่นนะ ก็จะเอาไว้วันหลัง ฟังๆ ใจ๋ฮ้อนเตื้อ เจ้าหน้าไหว้หลังลอกหมู่นี้นะ ขอหื้อตุ๊ลุงเป๋นอิสระของตุ๊ลุงเต๊อะ จะมาแนะนำบังคับ แนะนำหื้อตุ๊ลุงบ่เตื้อเตื้อ เฮาจะเอาไว้วันหลังก่อน บ่าเดี่ยวนี้จะอู้เรื่องคนตี้อยู่กับกั๋นนี่นะ จะเยียะใดหื้อมันมีความสุข คนอยู่กับกั๋นจะเยียะใดหื้อมีความ ทำงานหื้อมันสำเร็จเหียก่อน ขอหื้อตุ๊ลุงเป๋นอิสระเหียกำ ความจริงเรื่องความฮู้หมู่นี้นี่ โอ้ บ่ว่านะ ว่าก็อย่าว่าอวดตั๋วแท้เมาะ ยินดีกับป้อออกแม่ออกเน่อ ฮัลโหล ครับ ไหว้สาครับ เออ จะถามครับ เตวทูตทั้งสี่คืออะหยัง ก็ขอพี่น้องจาวพุทธตี้ก่ำลังฟังรายก๋าน ผมก็ได้ตอบกั๋นครับ ครับ เกยอู้มาหลายครั้งแล้วว่า เจ้าชายสิทธัตถะเนี่ย อยู่ในบ้านในเมืองบ่ฮู้บ่หันเหตุก๋ารณ์หยังตังบ้านตังจอง อยู่ในพระราชวัง ก็ไปหันเตวทูตสี่ อะโหล เจ้า ไหว้สาเจ้า ตอบเลยก็แล้วกั๋น อะหยัง เทวทูตทั้งสี่ก็มีคนแก่ คนต๋ายและสมณะ เออ เจ้า ตอบปางม่วงไปก็แล้วกั๋น คนแก่ คนเจ็บ คนต๋าย สมณะ เจ้า เออ เก่ง เก่งแต๊ๆ ขออนุโมทนากับคนถามตวย เทวทูต ทูตนี่แปลว่าตั๋วแทน ทูตสัมพันธไมตรี สัมพันธวไมตรี อย่างทูตไทยไปอยู่อเมริกา ฮัลโหล เป๋นตั๋วแทนของคนไทย เออ ฮัลโหลเจ้า เออ เจ้าตุ๊ลุง เออ อัน เจ้าใค่ถามตุ๊ลุงว่า อันตี้ศพตี้เปิ้นมีบ้านตานไปตวยน่ะ มันเป๋นอย่างใดเจ้า มันจะได้บุญได้ มันจะได้อยู่ไปตังภายหน้าก่อเจ้า ว่าอย่างใดก่อ ไอ้ตี้เปิ้นมีศพนะ แล้วเปิ้นมีบ้านน้อยๆ เฮือนน้อยๆ อ๋อ อยู่ข้างนั่นน่ะ เออ ตานตวยนั่นน่ะ เออ แล้วอันเฮาจะได้ไปตังหน้าก่อเจ้า เออ มันเป๋นความกึ๊ดของคนนะ เปิ้นห่วงกั๋น เปิ้นฮู้จักบุญคุณของเปิ้นน่ะ หื้อเปิ้นเต๋มใจ๋เต๊อะ อันได้นี่ได้แน่นอนนะ ถ้าเฮาบ่ได้ เฮาบ่ต๋ายเตื้อนี่นะ แล้วอัน ถ้าเฮาตานไปไว้ก่อนนี่มันจะดีกว่าครับตุ๊ลุง ไปตานมาเหียหยังยังบ่ต๋ายเตื้อ เออ ก็ได้ ก็ตึงได้บุญนะ ถ้าตานนะก็ตึงได้บุญนะ เออ ใค่ตานก่อนกา อัน ก็อันว่านะตุ๊ลุง แป๋ง ไปถามตุ๊ลุงไว้ก่อนนี่มันได้ แป๋งกุฏิเนี่ยหื้อตุ๊เจ้ากา เออ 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 อันน่ะ อ๋อ โอ้ ดีนะ ถ้ามีเงินนักๆ นะ เจ้า แป๋งกุฏิตานหื้อตุ๊เจ้าเนี่ย บ้าน โอ้ อย่างหั้นน้ำนี่ ตุ๊ลุงบ่ใค่ออกความกึ๊ดความหันหยัง แต่มันเป๋นความกึ๊ดของคนตี้มันเคือกกั๋นนะ อ๋อ ตี้เปิ้นเคือกกั๋น ตานมีผ้ามีครัว มีหม้อนึ่งไหข้าว เออ น่ะ หม้อนึ่งก็แก่นน้อยเดียว ไหข้าวก็แก่นน้อยเดียว น่ะ เจ้าหันนั่นต๋ามตี้ศพเปิ้นมีเนาะ เป๋นความต้องก๋านของคนหื้อเปิ้นแล้วใจ๋ เออ เยียะก็บ่เป๋นหยัง ผิดก็บ่ผิด ถูกก็บ่ถูก เออ ใค่หื้อตุ๊ลุงอัน อู้เรื่อง มาไอ้เรื่องตานเตียนน่ะเจ้า เออ ถ้าตานเล่มเดียวนี่มันได้ก่อเจ้า ได้ก่ะ ถ้าตานแล้วนะ เล่มเดียวก็ได้ สองเล่มก็ได้ แต่ว่าตานเล่มเดียวมันมี เออ มันเป๋นกี่นี่บ่ใจ้เนาะ ฮะ มันตานเล่มเดียวนี่มันเป๋นกี่นี่บ่ใจ้เนาะ เป๋นกี่ ตุ๊ลุงเนาะ ซ้ำดีนะ ตุ๊ลุงว่านะ เจ้า เจ้า เขาว่าตานเล่มเดียวกั๋วบ่ได้ผัว กั๋วบ่ได้เมีย บ่มีกู้มีกิม โอ้ ไปเอาหยังเต๊อะแข้งเต๊อะขาบ่ได้ อันนั้นนี่มัน อี้นะเจ้าตุ๊ลุง มันผัวมันขี้เหล้า มันบ่สนใจ๋หยังสักอย่างอะ เออ แล้วเฮา นั่น เออ เมียมันใค่ตาน เออ แล้วมันก็เลยเอาจื้อมันคนเดียวเนี่ย มันเป๋นหยังก่อเจ้าตุ๊ลุง เป๋นหยัง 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 เออ เป๋นหยัง เยียะเต๊อะ เยียะเต๊อะ เจ้า มีหยังนะเจ้าตุ๊ลุง เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ บุญฮักษาเน่อ น้องเน่อ ดีอกดีใจ๋แต๊กับปี้น้องตังหลายสนใจ๋เรื่องราวต่างๆ ใค่หื้อตุ๊ลุงเตศน์นั้นเตศน์นี้ ใจ๋เย็นๆ มาเน่อ ไปฟังตุ๊เจ้าต๋นอื่น เปิ้นตึงเตศน์กั๋นอยู่ลูก ไปหื้อตุ๊ลุงเตศน์คนเดียวจะใด ไปเหมาคนเดียวจะใด ใค่หื้อละอ่อนฮู้นั้นฮู้นี้ ใค่จะไปเป๋นห่วงละอ่อนนะ ขอหื้อห่วงตั๋วเก่าเหียก่อนเต๊อะ แต๊ๆ นะ ใค่หื้อตุ๊ลุงเตศน์สั่งสอนละอ่อน ป้อแม่สอนยังบ่เต้าตุ๊ลุงฟั่งเตื้อนะ ขอห่วงตั๋วเก่าไว้เต๊อะ ในพระพุทธศาสนานี่หื้อผ่อตั๋วเก่านักๆ ใจ๋ใส่ตั๋วเก่านักๆ ตั๋วเองดีแล้วกา เหีย ถ้ายังบ่ดีเตื้อ หื้อปรับปรุงตั๋วเก่าเหียก่อน ส้มใค่หื้อมันใหญ่เวย เอาปุ๋ยเข้าใส่ เอาน้ำหดใส่ ใส่เก๊าตั๋วเก่าเหียก่อน ตั๋วเก๊ายังบ่หวานแต๊เตื้อ ไปใค่หื้อต้นอื่นหวาน ใค่หื้อต้นอื่นหวานหอม เตื้อเต๊อะนะ ขอหื้อเข้าใจ๋ต๋ามนี้เต๊อะ พระพุทธเจ้านี่เปิ้นปฏิบัติตั๋วเก่า เปิ้นผ่อตั๋วเก่า เปิ้นเถิงสำเร็จ คนเฮานี่ใค่หื้อสำเร็จ หื้อผ่อตั๋วเก่า ฮัลโหล ครับ ขอถามหน่อยครับ เออ ขอถามพระคุณเจ้าว่า ตี้เฮาล้อมฮั้วแล้วเฮาเปิด เอาแต่งประตู๋บ้านแล้ว ว่าคนตี้ข้างบ้านแล้วเปิ้นเอาหยังมาถมนะครับ มันเป๋นจะคึดก่อครับ ถมของเปิ้นกับถมของเฮา อันเปิ้นถมของเปิ้นครับ เอา ไปจะไปยุ่งจ้างมัน แล้วเฮาแต่งประตู๋บ้านแล้วนะครับ ถมตัดประตู๋บ้านเฮาตวย ครับ โอ้ จะได้ฆ่ากั๋นนู่นนั่น เฮาเตียวตึงวันตึงวันแล้วมาถมของเฮาอะ คึดก่ะ อันใดเดือดร้อนตนเอง เดือดร้อนคนอื่น อันนั้นน่ะคึดนะ เอาไปได้จั่งใด คนตี้ถมนั่นนะครับ ฮะ หรือว่าผม ตี้เฮา เอา เฮาไปยุ่ง เฮาไปเดือดร้อนหยัง เปิ้นน่ะกะคึดอะ จะบ่ถูกตึงเฮา จะผิดหัวเฮาน่ะ ครับ เอาไปเยียะอย่างอั้นน้ำเหลือก็เปิ้นเตียวตึงวันตึงวันไปถม เรื่องมือเฮาเตียว นั่นแหละครับ มันจะได้ฆ่ากั๋นนู่นนั่น คนตี้เยียะก็บ่ควรได้เยียะเน่อ ครับ พิจารณาเหียก่อน เฮาบ่ใจ้เอาไปตวยตึงหมด ต๋ายแล้วไปตวยไหนก็บ่ได้ ไปเวียงเขามาตวยบ่ได้ ไปทรมานเปิ้นอั้นน้ำเหลือ ความบ่ดีน่ะคือความคึด ไปได้เยียะหื้อเปิ้นจะได้ ครับ เออ ผมมีถามได้ครับ ฮะ ผมถามได้ยังครับ เออ เออ ยินดีนะอ้ายเน่อ ครับผม หาตางเจรจากั๋นเหียกำเนาะ ครับ เออ เจรจาหื้ออู้หื้อฮู้เรื่อง ถ้าเฮาเยียะหื้อเปิ้น เปิ้นจะโขดก่อ เฮาจะถามไว้เอี้ยะ เนาะ ครับผม เปิ้นจะปอใจ๋ก่อ ครับ เปิ้นมาเยียะหื้อเฮา เฮาก็บ่ปอใจ๋ เฮาเยียะหื้อเปิ้น เปิ้นก็บ่ปอใจ๋ ขอเมตต๋ากั๋นเหีย อู้โดยสันติภาพ บ่ถ้าขึ้นเสียงลงเสียงเน่ออ้ายเน่อ ครับผม เจริญพร เอา ดีแต๊เฮา ตี้ตุ๊ลุงว่าเนี่ย ตุ๊ลุงแน่ละกา ตุ๊ลุงสอนเปิ้น บ่ใจ้อย่างอั้น เพราะตุ๊ลุงมีหน้าตี้ มีหน้าตี้ตี้จะนำเอากำสอนของคนอื่น ของพระพุทธเจ้า ของพระพุทธศาสนา มาเตสน์หื้อปี้น้องตังหลายฟังต่อ จะไปย้อนหื้อตุ๊ลุงก็บ่ได้ หื้อผ่อตั๋วเหียก่อน แล้วก็ก้อยว่าหื้อคนอื่น ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุง เออ อันใค่ถามว่า สมมุติว่าอันคนต๋ายแล้วตี้เขาจะเอาไปลงขอนอะอย่างนั้นน่ะ จะมีแต๊วะ อันนี้ไปถามคนอื่นเต๊อะเฮ้ย มันเป๋นคนละตางนะ ก็ไปหันว่า ไปหันตี้ต๋อนตุ๊ลุงสอนว่า โอ้ มันจะแต๊ก่อแฮะ แต่บ่ได้ตั๋วเฮาแล้ว ว่าเฮาก็บ่ฮู้ เออ เออ มันเป๋นอะหยังของตี้พิสูจน์บ่ได้อะ ตุ๊ลุงก็เลยบ่กล้าฟันธงไปว่ามันแต๊กับบ่แต๊ แล้วแต่คนจะเจื้อไอ้เจ้าเนาะ เออ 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 เอ้า ถูกต้องเลย แล้วแต่คนจะเจื้อเต๊อะ เอ้ย ยังถามก่อนเจ้า ฮะ อย่างสมมุติว่าน้ำบ่อมีหั้นแล้ว เฮาบ่ใจ๊แล้ว เฮาเอาฝาไปตื้อเอ้ยเนาะ เออ เฮาก็บ่ตื้อเสี้ยงนะ มี เออ ฮูหื้อเปิ้นหายใจ๋เหียน้อย เออ เออ หื้อเปิ้นหายใจ๋เหียน้อย ถูกต้องแล้วเนาะ โอ้ ถูกต้องแล้วครับ อ๋อ เออ เจ้า ถูกต้อง ขอบคุณเจ้า ถูกต้องแล้วครับ เจ้า เอาฝาไปตึ๊ดหื้อเปิ้นหายใจ๋เหียน้อย อย่าเปิ้นหื้อหายใจ๋ฝืด ไปถมเปิ้นแล้วเอาแป๋งบ้านกวมนั้นตึงโค้ หลายๆ แล้วปิดใบปิดเหง้า เออ อยู่ตวยกั๋นหื้อฮักกั๋นแปงกั๋นเน่อ อย่าไปแกล้งกั๋นเยียะหยัง แกล้งคนนี่มันบ่หมดนะ กะลัดคนนี่บ่หมดนะ กะลัดห่อนึ่งนี่ยังดีอะ กะลัดคนนี่มันเป๋นผิดเป๋นผีนะ ฮัลโหล ไหว้สาเจ้า ตุ๊ลุง เจ้า เพราะว่าป้อแม่นี่นะสอนนะ มันจะบ่ใค่ฟังอะ ตุ๊ลุงอู้นี่จะฟังเลยอะเจ้า เออ อะ มันเป๋นตี้พึ่งของละอ่อนน่ะเจ้า เออ เจ้าหลานเขาเจ้าบอกว่าจะฟังทุกวันทุกวันเลยเหรอ เออ เออ แกอยู่ตี้ดอยสะเก็ดนะ ฟังตุ๊ลุง เจ้า ฟังตุ๊ลุงทุกวันเลยเหรอ เออ เออ แล้ววันนี้นี่ลุกบ่ลุก โอ้โห เจ้าเน่อ วันนี้เป๋นวันอาทิตย์นะ เออ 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 แต่ว่าฟังทุกวันเลยเหรอ เออ ดีก่ะ เจ้า เพราะว่าตุ๊ลุงอธิบายหื้อเขาเข้าใจ๋เนาะ เออ ป้อแม่นี่เฮาบ่มีเวลาตี้จะอธิบายเนาะ ตัวเป๋นเนี่ย ก๋านทำงานเนี่ย เขาก็ไปโรงเรียนกั๋นเนี่ย เออ แต่มาเจ๊าอี้ก็ต้องหื้อเขาฟังเนาะ เออ เจ้า ตี้ว่า เออ คือตุ๊ลุงเทศน์มันเมินน่ะ เจ้าก็อยากจะเป๋นอย่างอั้นเหมือนกั๋นน่ะ เออ เมินก่ะ บ่ถ้ากั๋วนะ เจ้า บ่ถ้ากั๋ว ตุ๊ลุงสมัครลงเต็มร้อยประตู๋ละไอ้เต๊อะ เออ เต็มตี้สมัครลงลานนี้นะ เจ้า เผยแผ่ธรรมะของพระพุทธเจ้าเนี่ย เต็ม ตุ๊ลุง ตุ๊ลุงเจ้า เจ้า เพราะว่าป้อเขาเจ้านะเสียไปเมินแล้ว แล้วเขาเจ้าฝันหันเปิ้น แล้วเปิ้น เวลาเจ้ากิ๋นตานนะ เปิ้นจะได้ฮับมัน โอ้ ป้อเขาเจ้านะเสียไปเมินแล้วนะ เออ แล้วก็เจ้าก็ฝันเถิงเปิ้นน่ะ เออ เปิ้นก็บอกว่าเจ้านี่ละเปิ้นนี่เนาะ เออ อันนั้นเหมาะ ฮะ เออ แล้วตานไปหื้อเปิ้นก่อ ตานเจ้า ตาน เออ แล้วก็ แต่ละนี่เจ้าละ เพราะว่าเจ้าขึ้นมาอยู่บนดอยเนาะ เออ เจ้ามาอยู่กับแฟนแล้วก็ละป้ออยู่ตี้ดอยสะเก็ดอะ เออ แล้วเจ้าจะเยียะใดหา ญาติเปิ้น ก็เปิ้นมีจีวิตอยู่ก่อ บ่มีนะเจ้า เปิ้นเสียแล้วนะ อ๋อ เปิ้นเสียแล้ว ฮะ แล้วเข้าฝันว่าไปละเปิ้น เจ้า เปิ้นก็มาไห้เลย บอกว่าเจ้าละเปิ้น เออ แต่เจ้าละแต๊อะ เออ ละแต๊ ละหื้อเปิ้นอยู่กับม่าน เออ แล้วเจ้าก็มาแต่งงานเหีย เออ มันก็ธรรมดา อย่างหน่วยไม้น่ะกะ มันไปตกไก่ ไปอยู่ตี้เก๊ามันเบอะเบอะอยู่ได้ เป๋นธรรมชาติ แล้วเจ้าจะเยียะใดหื้อเปิ้นหา ก็ฝันเมื่อใดก็ตานขันข้าวเปิ้นเหียกะ เจ้า เออ บอกหื้อเปิ้นเหีย ก่อนจะไปตานขันข้าว ป้อเฮ้ย เอเนาะ แม่ เจ้า น้องจะตานขันข้าวหื้อป้อเน่อ ป้อมาเข้าฝัน ก็บอกหื้อเปิ้นเหีย แล้วก็ไปตานขันข้าว เฮาจื้ออะหยัง บอกหื้อเปิ้นเหีย แล้วก็ป้อเฮาจื้ออะหยัง เจ้าจะนอนบ่หลับจ๋นเถิงแจ้งเลยอะเจ้า โอ้ ไปแจ้งอันใด ตานเหีย เออ มันมีมาเมินแล้วลูก พระเจ้าพิมพิสาร เปิ้น ทำบุญ แล้วก็บ่ได้อุทิศไปหาป้อหาแม่ เขาก็มาเป๋นเปรตเป๋นผี อนุโมท มาขอกิ๋นขอตาน เปิ้นก็ตานไปเหีย เจ้า เออ สาธุ มันคุยกั๋น เออ นะ ตานไปเหีย มันก็ย้างฝันละ ถ้าฝันแถม เจ้า ก็ตานแถม บ่ยากนะ เรื่องนี้นะ แก้ไขง่าย ก็เจ้าก็บ่สบายใจ๋อะเจ้า โอ้ ไปเป๋น เป๋นอย่างอั้นก่ะ มันมีข้อแก้ลอ ปัญหามีหื้อแก้นะ บ่ใจ้มีหื้อกุ้มนะ มีหื้อแก้ ตานกั๋นเข้าไปเหีย บอกหื้อเปิ้นเหีย เฮาบอกคนเดียวนะก่ะ ดาขันข้าวเสร็จแล้วก็นั่งบอกหื้อคนเดียว ป้อจะไปตานข้าวหื้อป้อแล้วเน่อ ตี้มาเข้าความฝันกับน้อง ขอกิ๋นกับน้อง น้องบ่ละป้อหรอก เพราะมีความจ๋ำเป๋นเนี่ยก่ะ เนาะ โอ้ อีกก่ะ โอ้ มันยาวล้ำไปกำเดียว คนอื่นจะจังละ อยู่ตี้ไหน หื้อกั๋วเปิ้นจังพ่องนะ จะเยียะอะหยังกั๋วเปิ้นจังพ่อง จะได้เป๋นคนดี ถ้าบ่กั๋วเปิ้นจังนี่ โอ้ นักแก่เนี่ย จังจังใผเด้อบ่ะ บ่ใจ้นั่งหัวใผอยู่ อันเนี้ยนักแก่พ่อง ตุ๊ลุงตึงกั๋วละ เอาปอนเน่อ ตุ๊ลุงจะปั๋นปอนนะเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ครัวเรือนได้ โดยพระสงฆ์และประหยัดทั้งคนและเวลา